ข่าวด่วน ข่าวดีของค่ำคืนนี้ อาณาจักรของบอสน้อย อ๊ะอาย ได้ลงมือก่อร่างสร้างโตเป็นที่เรียบร้อยแล้ว กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้มาช่วงมืดๆ ค่ำๆ ถ้าแนมเบิ่งทางหลังก็บ่เห็นอิหยังละ มืดกึ๊บท่านผู้ชมเนาะ แต่ว่ามื้อนี้เจเบาลาวออกมาเฮ็ดคลิปอยู่ทางด้านนอกบ้านเป็นครั้งแรก เป็นคลิปที่สอง เป็นมื้อแรกเลยท่านผู้ชม เพราะว่าอยู่ทางในบ้านเฮ็ดมาหลายครั้งหลายคราวแล้ว มันอากาศร้อนเกินไป ที่ว่ารับบ่ไหวท่านผู้ชมเอ้ย ต้องได้เปิดแอร์ตลอดเวลา แต่ว่าช่วงนี้นี่อยู่ในบ้านในซ่องเป็นมื้อแล้ว ก็อยากนำพาให้ท่านผู้ชม เอฟซี แฟนคลับทั้งฝั่งลาวแล้วก็ฝั่งไทยได้เห็นบรรยากาศรอบบ้านของเจเบาลาวแน่เนาะท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือจั่งใด เดี๋ยวทักทายกันเสร็จแล้ว เจเบาลาวก็จะไปเข้าเรื่องข้อมูลหลักที่เห็นการเคลื่อนไหวจากย่าน้องอ๊ะอาย เป็นคนโพสต์ เป็นคนเขียน เป็นคนเคลื่อนไหวเอง มันคงจะเป็นข่าวจริง คงจะบ่แม่นข่าวปลอมเป็นที่แน่นอนเนาะท่านผู้ชมเนาะ แล้วค่ำคืนนี้น้องอ๊ะอายมีการแสดงอยู่ไทย อยู่ไสเนาะ อย่าลืมว่ามื้อนี้น่าจะมีนัดขึ้นประชันหรือว่าปะทะกับศิลปินคนดังอีกวงหนึ่งเนาะท่านผู้ชม แล้วมื้ออื่นนี่วันที่ 24 ก็มีนัดอีก มีการปะทะกับพระเอกชายสองคนแห่งวงรัตนศิลป์ ท่านผู้ชม นั่นสองคืนนี้ฮีบซื้อบัตรจองโตกันด่วนเลยท่านผู้ชมเนาะ ค่ำคืนนี้ก็มีการปะทะ มื้ออื่นนี่ก็มีการปะทะ เพราะฉะนั้นถ้าพวกเจ้าซื้อบัตรจองตั๋วสองค่ำคืนนี้ พวกเจ้าจะบ่ผิดหวังแน่นอน ถ้าว่าฝีมือบอสนก บอสนุ เขาลงมือเฮ็ดแล้ว อิหยังมันก็ออกมาเพอร์เฟกต์เป็นแท้แน่นอนเนาะท่านผู้ชมเนาะ กลับคืนมาสู่หัวข้อหลักของพวกเขา คือ 36 นาทีที่ผ่านไปนี่ ย่าลำซึ่งเป็นย่าของน้องอ๊ะอายเนาะ ออกมาโพสต์เคลื่อนไหวอยู่ในแฟนเพจส่วนตัวของเพิ่นนี่ เพจนี้เนาะ ในเพจนี้ก็มีรูปของน้องอ๊ะอาย เป็นรูปโปรไฟล์กับย่าลำเนาะ แล้วก็ภาพพื้นหลังก็เป็นรูปของย่าลำนั่นเองเนาะ มีผู้ติดตาม 4,000 กว่า จะเข้า 5,000 แล้วบ่ โอ้ คนถืกใจเนาะ คนติดตามเป็น 20,000 กว่าคนเนาะ 36 กว่านาทีผ่านไป ย่าลำออกมาเขียนเคลื่อนไหวว่าแนวนี้ เดี๋ยวเจเบาลาวจะอ่านสู่ฟังเด้อ เอาความภาคภูมิใจมาฝากพ่อๆ แม่ๆ เอฟซีจ้า ว่าซั่นเด้ ที่ดินแปลงที่สองของอีหล่าอ๊ะอาย แปลงนี้อยู่ที่บ้านโนนพยอม ติดกับที่บ้านนายุ่น ใกล้บ้านสวน ตรงที่พ่อนกมาฮับครั้งแรกจ้า โอ้ ท่านผู้ชม บ่ฮู้ว่าอยู่จังหวัดใดเนาะ จากน้ำพักน้ำแรงอีหล่า ตลอดฤดูกาลที่ผ่านมา ย่าลำด่วนกับพ่อนกจ๋า ว่าซั่นเด้ ของมันหยัง เข้าช่วยกันเก็บหอมรอมริบ คือย่าลำด่วนกับพ่อจ๋าหั่นแหละ เป็นคนที่ช่วยกันเก็บหอมรอมริบเนาะ ส่วนพ่อจ๋ากะจะเก็บหอมรอมริบค่าโตของน้องอ๊ะอายแต่ละค่ำละคืน ส่วนย่าลำก็จะเก็บส่วนที่เป็นเงินมาลัยที่เหลือจากการใช้จ่าย น่าจะเป็นแบบนี้เนาะท่านผู้ชมเนาะ เก็บหอมรอมริบ แพงเงินไว้จนได้ที่ดินสองแปลงแล้ว แค่ย่าเอาดินมาลงถมที่เหลือ มาลงถมที่ก็หมดไป โอ้ 200,000 กว่าแล้ว ขอบคุณความฮักความแพง ความเมตตาจากพ่อๆ แม่ๆ เอฟซีหลายๆ เด้อจ้า ว่าซั่น อันนี้คือความในใจและความคืบหน้าของการเริ่มต้นก่อร่างสร้างตัวดินสองแปลงนี้ โดยเฉพาะคือแปลงนี้อยู่ใกล้กับที่อยู่เก่า อยู่ใกล้กับสวนเผือกสวนมัน ตอนที่น้องอ๊ะอายยังบ่ทันมาอยู่วงเสียงวิหคนั่นเองนะท่านผู้ชม นี่ แล้วนี่ก็คือรูปภาพท่านผู้ชม อันนี้มันเริ่มเอาดินมาถมบ่ หรือว่าเบิ่งคือเห็นรถจก จกเอาดินบ่ท่านผู้ชมเนาะ เนี่ย นี่ หลักฐาน เพียงแต่เอาดินมาถมนี่ก็หมดกันเป็นแสนๆ แล้วท่านผู้ชม โอ้ 200,000 กว่า ที่จริงเจเบาลาวเบิ่งคลิปนี้แล้ว คิดว่าเขาเจ้าขุดดินซั้นดอก เห็นฮอยขุดอยู่ คิดว่าจะขุดเฮ็ดบ้านสวนบ่ เฮ็ดเป็นหนองปอกหนองปลาบ่ท่านผู้ชมเนาะ เนี่ย คิดว่าจะเฮ็ดเป็นหนองปอกหนองปลา ที่ไหนได้ก็คือดินแปลงนี่นี่ ตามที่เบิ่งภาพนี่เห็นบ่ ติดทางใหญ่เลย อันนี้เป็นทางยาง อันนี้เป็นดิน และทางลุ่มนั่นก็เป็นลักษณะคือท่งนาท่งหยังบ่ เป็นเบื้อมเก่าบ่ เป็นหนองเป็นสระเก่าบ่ อันนี้เขาเอาดินมาถมเนาะท่านผู้ชมเนาะ อันนี้ก็คือความคืบหน้า บ่คิดบ่ฝันว่าทั้งย่าลำทั้งน้องอ๊ะอายจะลงมือไวขนาดนี้ จะลงมือเร็วขนาดนี้ เพราะว่าฤดูกาลที่ผ่านมาน่ะ ก็คิดว่ามีเงินเพียงแต่ซื้อที่ได้สองแปลง ที่ไหนได้ก็ยังมีเงินเหลือตื่ม นั่นแสดงว่าน้ำพักน้ำแรงของอ๊ะอายนี่บ่ธรรมดาเด้ ฤดูกาลที่ผ่านมานี่ อู้ ก็แสดงว่าได้หลายเติบท่านผู้ชมเนาะ หลังจากที่ย่าลำโพสต์ลงแบบนี้นะ คนให้ความสนใจหลาย FC ของเสียงวิหก FC ของน้องอ๊ะอายน่ะ ให้ความสนอกสนใจหลายหลายท่านผู้ชม จนพากันหลั่งไหลเข้าคอมเมนต์ต่างๆ นานาเนาะ เอา เดี๋ยวเจบ่าวลาวจะอ่านสู่ฟังเด้อ เนาะ คอมเมนต์แรกเขาว่า ดีใจด้วยค่ะ ว่าซั่นเด้ ตัวที่สอง ดีใจกับย่าลำด้วยจ้า ว่าซั่น ผู้ที่สามก็ดีใจนำเด้อจ้า คุณย่าคุณหลาน ทั้งสองครอบครัวของย่าลำดวน ดีกับครอบครัวของพ่อนก และพ่อจ๋า หรือทุกๆ คนน่าฮักมาก ว่าซั่นเด้ ดีใจด้วยค่ะ ว่าซั่น ดีใจนำเด้อจ้า ว่าซั่นเด้ ดีใจด้วยนะคะคุณย่า สุดยอดมากครับ และยินดีที่กันสนับสนุนตลอดไป แม่นหยังวะ อีหล่าเก่งมากๆ พ่อจ๋าจับมือหนูเดินสานฝัน ได้ถึงตอนนี้ ทุกคนภาคภูมิใจที่สุดที่มีวันนี้ค่ะ สู้ๆ ย่าลำดวนและอีหล่า เก่งจริง ว่าซั่น เก่งจริงค่ะ น้องอ๊ะอาย สกุณพร ลูกพ่อนก พงศกร ดีใจนำเด้ออีหล่า เก่งหลาย ว่าซั่นเด้ สุดยอดมากค่ะ ยินดีกับความสำเร็จของอ๊ะอายและคุณย่านะคะ เนาะท่านผู้ชม สำหรับคำคิดคำเห็นก็เอามาฝากฝังกันเพียงส่ำนี้ เจบ่าวลาวมองว่าแนวนี้ท่านผู้ชม อายุเพียงแต่ 12 ปี หนึ่งฤดูกาล สามารถซื้อที่ได้สองแปลง แล้วภาษาอีหยัง ปีหน้านี้อีกหนึ่งฤดูกาล คิดว่าน้องอ๊ะอายคงจะมีเงินมาตั้งเสามาปุกเจ้าปุกเฮือนแน่นอนท่านผู้ชม คิดว่าหาอีก 2 ปี คงจะได้เฮือนหลังใหญ่เฮือนหลังงามเป็นแท้แน่นอน และหาอีกประมาณ 4 ปีอย่างน้อย น่าจะได้รถขี่ ได้ทั้งรถได้ทั้งบ้าน อันนี้คือความภาคภูมิใจบ่ ถามบ่ เป็นความภาคภูมิใจ เด็กน้อยอายุ 12 ปี ผู้ปกครองพ่อแม่ต่างก็มีความภูมิใจ บางคนนะ อายุลูกละฮอด 30-40 ปี จึงได้เฮือนหลังหนึ่ง พ่อแม่ก็ยังภาคภูมิใจ แล้วภาษาอีหยังน้องอ๊ะอายอายุ 12 ปี สามารถซื้อที่ได้สองแปลง คันกรณีว่าเขาบ่ซื้อที่สองแปลงเด้ ซื้อที่แปลงหนึ่งก็คงจะมีเฮือนมาตั้งเสาปุกเฮือนเรียบร้อยแล้วท่านผู้ชมเนาะ อันนี้คือความก้าวหน้า ความภาคภูมิใจของที่สองแปลงที่ย่าลำตัดสินใจซื้อ ปัจจุบันนี้ลงมือก่อสร้างเป็นที่เรียบร้อยแล้ว เงินทุกบาททุกสตางค์ที่พ่อๆ แม่ๆ FC ที่ตัดสินใจโอนมาเป็นมาลัยให้น้องอ๊ะอาย มันบ่สูญหายไปไส น้องอ๊ะอายและย่าลำเป็นคนที่ใช้เงินที่ได้ถูกที่ถูกทางและประหยัดมัธยัสถ์ เงินที่ทุกท่านเอามาให้นั่น พวกเจ้ามันมีความภาคภูมิใจแน่นอน เอาไปใช้แบบมีผลประโยชน์ 100 เปอร์เซ็นต์ บ่ไปใช้สุรุ่ยสุร่ายเนาะท่านผู้ชมเนาะ คลิปนี้ก็เอามาฝากฝังกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี